މި ގެނެސްދެނީ ކުއްލި ހާލަތެއް ދިމާވެއްޖެނަމަ، ގޭގަ ތިއްބަވައިގެން ބެލެނިވެރިން ދަރިވަރުންނަށް ކޮށްދެވިދާނެ މަސައްކަތެއް. މި ގެނެސްދެވޭ މަސައްކަތުން ދަރިވަރުންގެ އަޑުއެހުމާ ކިޔުމުގެ ހުނަރު ކުރިއަށް ގެންދެވިދާނެ. މިހާރު އެހެންވީމަ އާ ޓީމެއް މިހާރު މި ދައްކާލަނީ މިއަދުގެ އަކުރު ހާ. ހާއިން އާ ޓީމެއް މި ފަށަނީ. ދެން ހާ ށަވިޔަނީގެ ހާއިން. އެހެންމަ ކުދިންނަށް ދަސްކޮށްދޭއިރުގަ ފުރަތަމަ ގަނޑެއްގަ ހާ ލިޔެލާނެ. އެހެން ގަނޑުކޮޅެއްގެ ބަދަލުގަ ކުދިން ގެންގުޅޭ ފޮތެއްގަ ވެސް ލިޔެވިދާނެ. އަދި ގޭގަ ގެންގުޅޭ ކާޑްބޯޑެއް ކަހަލަ އެއްޗެއްގަ ވެސް ލިޔެލެވިދާނެ އަކުރު. މިހާރު ހާ ބުނެދީފަ ދެން ކުދިން ކައިރީގަ ބުނެވިދާނެ. މިހާރު ގޭ ތެރޭ ކުދިންނަށް ހާއިން ފެއްޓޭ އެއްޗިހި ކުދިން ގެނެސްދޭށޭ. އެގޮތަށް ކުދިން ލާ ހެދުން. ދެން ކުދިން އަޅަން ގެންގުޅޭ ހާރު. އެގޮތަށް ގޭގަ މަސައްކަތް ކުރަން ގެންގުޅޭ ހަރުގަނޑު. އެކަހަލަ ކުދިން ގޭން ފެންނަ އެއްޗިހި، މިހާރު މަންމަ ކައްކާ ހަނޑޫ، ހަކުރު. އެކަހަލަ އެއްޗިހި ކުދިން ގޭން ފެންނަ އެއްޗިހި ކުދިން ބޭނުން ކުރާ ގޮތަށް އަދި މި ކޮށްގެން މި މަސައްކަތް ކުރާ ގޮތަށް އަދި މި ދައްކާލަނީ. ދެން އަދި މި ދައްކާލަނީ އަނެއް އަކުރު ލިޔަން ކުދިން ބޭނުންކުރާ. މިހާރު ގޭގަ ގެންގުޅޭ ތައްޓަކަށް ވެސް މިކަހަލަ ހަނޑޫކޮޅެއް އަޅާ ލެވިދާނެ. ދެން އަނެއް ހަކުރު ވެސް އެޅިދާނެ، ލޮނު ވެސް އެޅިދާނެ. ގޮތަށް ގޭގަ ގެންގުޅޭ އެއްޗިހި ބޭނުންކޮށްގެން ގޭގަ ކުދިން ހާ ލިޔަން ދަސްކުރާނެ. މިހާރު ހާ ލިޔަމުން ދާއިރުގަ ހާ ކިޔަމުން. ހާ، ހާ، ހާ ލިޔާއިރުގަ ބެލެނިވެރިން ބަލާލަންވާނެ މި ކުދިން ލިޔަނީ ރަނގަޅަށްތޯ، އަކުރުގެ ބައްޓަން އަޅަނީ އަޅަންވާ ގޮތަށްތޯ. މިހާރު ބައެއް ކުދިންނަށް ތިރިން މައްޗަށް ވެސް ލިޔެވޭ. އެހެންވީމަ މި މަތިން މި ތިރިއަށް ރީއްޗަށް ލިޔޭތޯ ބަލާލަންވާނެ. ހާ، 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 މިގޮތަށް. މިގޮތަށް ހާ ށަވިޔަނީގަ އާންޓީ މި ދައްކާލަނީ ހާގެ ބައްޓަން ބޭނުންކޮށްގެން ލިޔެވޭ އަކުރުތައް. މިހާރު އަލިފު، ކާފު، މީމު. މިގޮތަށް މި އަކުރުތަކަކީ ކުދިންނަށް އެންމެ ކުރިން ހާގެ ބައްޓަން ބޭނުންކޮށްގެން ކުދިންނަށް ލިޔަން ދަސްކޮށްދިނީމަ އަކުރުތައް ލިޔަން ފަސޭހަވެގެން ދާނެތީވެ އާންޓީމެން މި އަކުރުތައް ފުރަތަމަ މި ބޭނުންކޮށްލަނީ ސްކޫލްގަ ވެސް ކިޔަވަމުން ކުދިން ދާއިރުގަ. އެހެންވީމަ ގޭގަ ވެސް މިގޮތަށް ކުދިންނަށް އަކުރުތައް ދަސްކޮށްދިނީމަ އަވަހަށް ދަސްވެގެން ދާނެ. މިހާރު މި ގެނެސްދެނީ ހާ ބޭނުންކޮށްގެން އާންޓީމެން ހަދާފައިވާ ވާހަކައެއް. ހަމަ މިގޮތަށް ބެލެނިވެރިންނަށް ވެސް ގޭގަ އެ ކިޔައިދޭ އަކުރެއް ބޭނުންކޮށްގެން މިގޮތަށް ވާހަކައެއް ހަދާލައިގެން ކުދިންނަށް ކިޔާލަދެވިދާނެ. އެގޮތުން މިއަދު މި ކިޔައިދޭ ވާހަކައިގެ ނަމަކީ ހުސްނާގެ ހާރު. ހުސްނާގެ ހާރު ގެއްލިގެން ހޯދަނިކޮށް ފެނުނީ ފޮތްހަރުގަނޑެއް މަތީގަ އޮއްވައި. ހުސްނާގެ ހާރު ހަޑިވެފައި އޮތުމުން ހާރު ހިފައިގެން ހުސްނާގެ މަންމަ ހާރު ހިފައިގެން ދިޔައީ ހުސޭނުބެ ގާތަށޭ. ހުސޭނުބެ ހާރު ރީތި ކުރުމަށްޓަކައި ސުރުކާ އޮތް އެއްޗެއްގެ ތެރެއަށް ހާރު ލިޔެ. ހާރު ސާފުކޮށްދިނީމަ ހުސޭނުބެއަށް ހުސްނާގެ މަންމަ ހަދިޔާއެއް ދިނޭ. ހުސްނާ ހާރު ލިބުމުން ހާރު އަޅައިގެން ހަވީރު ހިނގާލަން ދިޔައޭ. މިގޮތަށް ބެލެނިވެރިންނަށް ވެސް ގޭގަ ކުދިންނަށް ވާހަކަ ކިޔާދެވޭނެ. ކިޔާދެވޭއިރު ވާހަކައިގަ ވީ ކިހިނެއްތޯޔާ، ވާހަކައިގަ އުޅެނީ ކޮންބައެއްތޯއާ ބެހޭގޮތުން ވެސް ކުދިންނަށް ސުވާލު ކުރެވިދާނެ. އެގޮތުން ވާހަކަ ކިޔާދޭއިރު ކުދިންނަށް މި ތަސްވީރު ދައްކައިގެން ވެސް ނޫނީ ގޭގަ ހުންނަ އެއްޗިހި ދައްކައިގެން ވެސް ކުދިންނަށް ވާހަކަ ކިޔާދެވިދާނެ. ކުދިން އެބަ ވާހަކަ އަޑުއަހާލަން ދޯ؟ ވާހަކަ ކިހިނެއްތޯ ވަނީ؟ ރީތި ދޯ؟ މިގޮތަށް ކުދިން ވާނީ. ބެލެނިވެރިން ކުދިންނަށް ސުވާލު ކޮށްލެވިދާނެ. ދެން އާންޓީ ވަނީ ކުދިންނަށް ދެންމެ ކުދިން އަޑުއެހި ވާހަކައިން ކުދިންނަށް ކުރެވިދާނެ މަސައްކަތެއް ކިޔާދޭން. ކުދިންނަށް ހާއިން ފެށި ހާރެއް ވެސް ކުރަހާލެވިދާނެ. ހިނގާ ހާރެއް ކުރަހާލަމާ. ދެން ކުދިން މިގޮތަށް އެކުއްޖަކު ބޭނުން ގޮތަކަށް ހާރު ކުރަހާލެވިދާނެ. ދެން އާންޓީ ކުރަހާލާ ހާރު. އެ ކުދިން މިއަކު ވެސް ރީތިކޮށް ކުރަހާލާނެ ކަމަށް އާންޓީ އުއްމީދު ކުރަން. ދެން ކޮންތަ ހާއިން ފެށެނީ؟ ދެން ހާއިން ފެށޭ ހަދިޔާ. މިކަމަށް ހަދިޔާ ކުރަހާލަމާ. ދެން ކުދިން މިގޮތަށް ހަދިޔާއެއް ވަރަށް ރީތިކޮށް ހަދިޔާއެއް ކުރަހާލެވިދާނެ. ދެން އަނެއްކާ ސުވާލު ކޮށްލެވިދާނެ، ދެން ފެށެނީ ކޯޗެއްތޯ؟ ހާއިން ނޫނިއްޔާ ވާހަކައާ ގުޅޭ ހާއިން ފެށޭ އެއްޗެއް ކުރަހާލަން އަނެއްކާސް ބުނެދެވިދާނެ. ދެން ކުދިން ބުނާނެ، ހާއިން. ހާއިން ހަރުގަނޑު. ދެން އަނެއްކާ ހަރުގަނޑު ކުދިން މިގޮތުން ހަމަ ކުރަހާލެވިދާނެ ވަރަށް ރީތިކޮށް ހަމަ. ކުދިން ގޭގަ ހުންނާކަށް ވަރަށް ބައިވަރު ހަރުގަނޑާ އެއްޗެހި މަންމަ މަސޭކުރިން ތަންތަނަށް އަރަން ގެންގުޅެން ހަރުގަނޑު. ދެން ހަމަ މިގޮތަށް ހަމަ ކުދިން ވަރަށް ރީތިކޮށް މި ހަމަ ހަރުގަނޑެއް ވެސް ކުރަހާލެވިދާނެ. ކުދިން ދެން ކުރަހާ ނިމުމުން ދެން އަނެއްކާ ބެލެނިވެރިން ކުދިން ގާތު ބުނެވިދާނެ، ދަރިފުޅާ ހިނގާށޭ މި ނަން ލިޔެލަމާ. ދެން ކުދިން މަންމަ ސުވާލު ކޮށްލާނެ، ދަރިފުޅާ މި ކޯޗެއްތޯ ކުރަހާލީ؟ ދެން ބުނެފާނެ ދަރިފުޅު، މަންމާ މީ ހަރުގަނޑު ދޯ؟ ދެން މަންމަޔާއެކު ދެން މި ތަސްވީރު ފެށި ނަން ލިޔާނެ. ދެން ކުދިން ލިޔާނެ ހަ، ރު، ގަ، ދު. މި އަކުރު ލިޔަމުން ދާއިރުގަ ފިއްޔާ އަކުރާ ކުދިންނަށް ބުނެދެން ވާނެ. މިސާލަކަށް ހަ، ހަ. ދެން އޭގެ ފިލި ހަ، އަބު ފިލިތައް ރު. އެގޮތަށް ކުދިންނަށް ބުނެދެވިދާނެ އަކުރާ އަޑާ އެއްކޮށް. އެ ކުދިން ވަރަށް ފަސޭހައިން ބަސް ލިޔަން ދަސްވާނެ. ދެން އަނެއްކާ ހަދިޔާ ހަމަ އެގޮތަށް ލިޔާއިރުގަ ހަ، ދި، ޔާ. މިގޮތަށް ކުދިން ލައްވާ ނަން ވެސް ލިޔުއްވިދާނެ. ދެން ނަން ލިޔެ ނިމުމުން ދެން ބެލެނިވެރިން ކުދިން ގާތު ބުނެދެވިދާނެ، ހިނގާށޭ މީގަ ރީތި ކުލަ ޖައްސާލަމާ. ދެން ކުދިން މީގަ ކުލަ ޖައްސާލެވިދާނެ ގޭގަ އޮންނަ އެއްޗެހި ބޭނުންކޮށްގެން. މިސާލަކަށް މި ކުލަ ޗޯކް. ކުދިން މިސާލަކަށް ކުލަ ޗޯކް ނޫނިއްޔާ ފަންސޫރު ކުލަ މި އެއްޗެހި ބޭނުންކޮށްގެން ވެސް ކުލަ ޖައްސާލެވިދާނެ. ނޫނިއްޔާ ގޭގަ ނެތީ މި އެއްޗެހި. ނެތިއްޔާ ކުދިން ގޭ މިސާލަކަށް ހުރެދާނެ ރީނދޫ ކޮޅެއް ނޫނީ ރީނދޫ ކޮޅެއް ނަގާވެސް ކުދިން މީގަ ވަރަށް ރީތިކޮށް ކުލަ ޖައްސާލެވިދާނެ. ދެން ނޫނިއްޔާ ކުދިން ގޭގަ ހުރެދާނެ އެކި ކަހަލަ އަނެއް ކުލަ ކަރުދާސް ދޯ؟ ކުލަ ކަރުދާސް މިހެން ވީދާލާ ފިލަސްކޮޅެއް ލާން ތަތްކޮށްލެވިދާނެ. ނޫނިއްޔާ މިސާލަކަށް ފަތެއް، ނޫނިއްޔާ ބޭނުން ކުލައުކާލެވޭ މިސާލަކަށް މެޓާ ކަރުދާސް، ނޫނިއްޔާ އެޕޯލޯ ކަރުދާސް، ނޫނިއްޔާ ކުދިން ކާން ގެންގުޅޭ ކަހަލަ ކޮންމެސް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން ހަމަ މި އެއްޗެހި ހަމަ ކުލަ ޖައްސާލެ، ހަމަ ތަތްކޮށްލެވިދާނެ. މި ހަމަ ކުދިން ގޭގަ ހުރި އެއްޗެހި ބޭނުންކޮށްގެން ކުދިން މިކަހަލަ މަސައްކަތެއް ކޮށްލެވިދާނެ ހަމަ. އާންޓީ އުއްމީދު ކުރަން ކުދިން މަސައްކަތް ކޮށްފަ އެކުދިންގެ މަންމައަށް ދައްކާނެ ކަމަށް. ދެން އާންޓީ މި ގެނެސްދެނީ މި ވާހަކައިން ކުދިންނަށް ދެވިދާނެ އިތުރު މަސައްކަތެއް. އެގޮތުން މި ވާހަކައިން ކުދިންނަށް ދަސްވި ބަސްތައް ބޭނުންކޮށްގެން ކުދި ޖުމްލަ ލިޔެލަން ދެވިދާނެ. މިސާލަކަށް ކުދިންނަށް ދަސްވީ ހާރު. ދެން ހާރު ބޭނުންކޮށްގެން ކުދިންނަށް ޖުމްލައެއް ލިޔެވިދާނެ. ހާރު އޮތީ ހަރުގަނޑު މަތީ. ދެން ކުދިންނަށް ދަސްވި އިތުރު ބަސްތައް ބޭނުންކޮށްގެން ބެލެނިވެރިންނަށް ވެސް މިބައި އިތުރަށް ކުރިއަށް ގެންދެވިދާނެ. މިހާރު މި ބަލާލަނީ މިއަދު ދަސްކޮށްދިން އަކުރު ދަރިވަރަށް ދަސްވީ ކިހާ ވަރަކަށްތޯ ބަލާލަން ކުރެވިދާނެ މަސައްކަތެއް. މިގޮތުން ހަރުގަނޑު މަތީގަ މާކަރަކުން ހާއެއް ލިޔެވިދާނެ. ދެން މިގޮތަށް ކަރުދާހުން ވެސް އަކުރު ކަފާލާ ބިންމަތީގަ ތަތްކޮށްލާ ދަރިވަރު ލައްވާ އޭގެ މަތީގަ ހިނގަން ވެސް ހިނގާއިރުގަ ހާ ކިޔަމުން ހިނގާނީ. ހާ، ހާ، ހާ. މިހާރު މި ގެނެސްދެނީ ގޭގަ ތިބެގެން ވެސް ކުދިންނަށް ކޮށްލެވިދާނެ ކުޑަކުޑަ ކަސްރަތު. އެގޮތުން ބިންމަތީގަ ރޮނގެއް ދެމުމަށްފަހު ކުދިން ލައްވާ ރޮނގު މަތީގަ ހިނގާލަން ދެވިދާނެ. ހަމަ އެގޮތަށް ރޮނގުމަތީގަ ކޮރާލަން ވެސް ދެވިދާނެ. ހަމަ ރޮނގުމަތީގަ ފުންމާލާފަ. ދެންމެ ދައްކާލެވުނު ކުޑަކުޑަ ހަރަކާތުން ވެސް ދަރިވަރުން ގައިގަ ހުރި އިތުރު ހަކަތަ ފަސޭހައިން ނެތިކޮށްލެވިދާނެ. މިހާރު މި ގެނެސްދެނީ ގޭގަ ތިބެގެން ވެސް ކުދިންނަށް ކޮށްލެވިދާނެ ވަރަށް ކުޑަކުޑަ މަސައްކަތެއް. އެގޮތުން މި މަސައްކަތުން ކުދިންގެ އަތުގެ މަސްތައް ތަރައްގީވެގެންދާނެ. އެގޮތުން ކުދިންނަށް ބޭނުންކޮށްލެވިދާނެ ގޭގަ ކާޑްބޯޑް ކޮޅެއް ވެސް ހޯދާލައިގެން އޭގަ ލޯގަނޑު ތޮރުފާލާ ކުދިންނަށް ނާޑުވާ ކޮޅެއް ބޭނުންކޮށްގެން އޭތި ފުރަން ދެވިދާނެ. ހަމަ އެގޮތަށް ބޫޓުގަ ނާޑުވާ ފުރަން ވެސް ކުދިންނަށް ދެވިދާނެ. އަދި މި ގޭގަ ގަމީހުގަ ގޮށް އަޅުވަން ވެސް ކުދިންނަށް ދެވިދާނެ. މިކަހަލަ ކުދިކުދި މަސައްކަތް ކޮށްލުމުން ވެސް ކުދިންގެ އަތުގެ މަސްތައް ތަރައްގީވަމުންދާނެ. ތިބޭފުޅުން ދަރިވަރުންނަށް ކިޔަވާދެވުމުގަ ސަމާލުކަން ދެއްވަންވާނީ ދަރިވަރަށް އެނގޭ މިންވަރަކުން ކުރިއަށް ގެންދިޔުމަށް. މި ކްލިޕުން ފެނިގެން މިދިޔައީ ތަފާތު ފެންވަރުގެ ކުދިންނަށް ދަސްކޮށްދެވޭނެ ގޮތްތަކެއް. ކުދިންނަށް އުނގަންނައިދިނުމުގަ ފައިދާހުރި މައުލޫމާތުކޮޅެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން އަޅުގަނޑުމެން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.